এবাকাতে স্কুলে অর পিছে যেতে আজিকালি শিক্ষার ব্যবস্থাহান একেবারে চুরিতে লতাইয়া ফৌগেলগা। পয়লা গুরুকুলত, এবাকা স্কুলে, এবাকাতে চুরিতে লতাই। এবারে নাঙহান কিহান দিতাং, ই গুরুকুল বুলতাং। এ চুরিতে লেগত এবাকা আস্তা হবা হবা মাস্টর এতা জ্ঞান দেনার কা বুলিয়া, শৌগর ঘরর মুঙে এনার ঘরে ওর ভিতরে উবাইয়া বাসিয়া আছে। উবাইয়া বাসিয়া আছে। কিহান করতে, অর্থাৎ কিসাদে বুললেতে এরে ডিজিটাল মিডিয়া হয়। এবাকা গুগল অইলতাই আমার জ্ঞানর ভান্ডার আগো, ইনফরমেশনর ভান্ডার আগো। ইউটিউব এগো, যেহান যেবাকা আমি মনেয়ার, আমি উহান এপিত বিসারলে পা পারিয়ার। সেও ওই যদি কনসেপ্ট আহান ক্লিয়ার নার, তার অজা ওরাংত যদি উহান হারপা নোয়ারের বা জানা নোয়ারের, মোবাইল নানা থানাত আছে, গুগল কর, অথবা ইউটিউবে ও বিষয় আনার গজে বাগা দেনা। এপেই কথা আহান আছে, এবাকা গাঙ্গরে বা একেবারে কোনাকাঞ্চলত যেপির মাঝে লেইচন্দন নাপুর ফাউন্তাতো, এবাকা সৌরাতে বা গরে মোবাইল ফোন কিহান আছে। মোবাইল ফোন এহানরে কিসাদে ব্যবহার করানি, যাতে সৌগর নেই উহান, অভাব উহান, অর্থাৎ হব্বা শিক্ষক আগো বা হব্বা শিক্ষার material, educational material নেই, এগরাতে আমি মোবাইল এহানর মাধ্যমে কিসাদে ফৌ করানি বুলিয়া আমার বর্তমান নরেন্দ্র মোদী, আমার প্রধানমন্ত্রী গিরকে কত বছর আগে তা চিন্তা আহান তা প্রকাশ করেছিল। ও চিন্তা উহানরে এবাকার টেইপাঙে রূপ দিলা, উহানর নাঙহান স্বয়ং। অর্থাৎ স্বয়ং বুলিয়া গভর্নমেন্টর যে প্ল্যাটফর্ম আহান আছে, www.swayam.org, ওগুর মাঝে গেলে দেখতাঙাই technical, non technical যে কোনো বিষয়র গজে কোনো ওই যদি হারপানি মনেইতারা, অর্থাৎ জ্ঞান আহরণ করানি মনেইতারা, বিনা পয়সাত, কোনো পয়সা খরচ না করিয়া, ওপে যদি কোর্স উহান থার, কোর্স উহান রেজিস্টার করিয়া অ্যাটেন্ড করা পারতারা। এবং ও কোর্স উহানাত তো হুদ্দা জ্ঞানহান লাগের বুললেতে ঠিক আছে, জ্ঞানহানর লগে সার্টিফিকেটহান যদি লাগের বুললেতে, ওপে পরীক্ষা দেনা লাগবে। পরীক্ষা উহানর কা 1100 টাকা। তার প্রক্টর্ড এক্সামিনেশন, লাস্টর পরীক্ষা, বাকি হাবি ফ্রি। উহানও 40%-র গজে ইলে তান বারো আলথক দিতাঙাই বুলিয়া মাতেছি, কতিহান দিতারা উহান মাতে নোয়ারতু। কিন্তু এহানি, এবং এবাকা গভর্নমেন্টে ম্যান্ডেটরি করে দেয়। আমার ইউনিভার্সিটি এতা, কলেজ এতাতে যদি শৌ আগই এ স্বয়মর কোর্স এতা করে, ও তাহলে 20% পেয়ে তা এ কোর্স এতাত করে পাসে মার্ক এতা, এ ক্রেডিট, গ্রেড এতা আমি অ্যাকসেপ্ট করানি লাগতই এবং আমার মার্কশিটহানাত, ক্রেডিট কার্ডহানাত উহান ট্রান্সফার করানি লাগতই, আর ট্রান্সফার ইয়াহানাত 20% পেয়ে, এহান বাধ্যতামূলক এবাকা। যদি শৌ ইয়ে করে, অর্থাৎ হাব্বিকর যেহান এহান করলে নাইতই আমি সিলেক্ট। অর্থাৎ এ স্বয়ং এহান আমার ডাঙর আন্দোলন আহান ভারতবর্ষত আরম্ভ হয়েছে। মি নিজে স্বয়মর ইয়েগো, কোঅর্ডিনেটরগো, তেজপুর ইউনিভার্সিটি। বারো তেজপুর university digital learning centre যেগো নুয়া করে হংকরলা, এসাদে ভার্চুয়াল ক্লাস কিতা কিতা কিসাদে লনা কিতা করানির কা, ইনক্লুডিং স্বয়ং বা অন্যান্য তাও আছে, ইউডেমি, কোর্সেরা, এসাদে বিভিন্ন আছে। এবাকার শৌয়ে হাব্বিয়ে হারপাসি, এতাত্ত হিকানি, এরে তার ডিজিটাল লার্নিং এহানর, digital learning centre ওর মি ডিরেক্টর, এবাকা তেজপুর বিশ্ববিদ্যালয়, বারো স্বয়মরও কোঅর্ডিনেটর। হান্তে গিরিগিথানি, এবাকা এরে ব্যবস্থাহান, এসাদে সুযোগ, এসাদে পরিবেশ, এসাদে availability of material, availability of expert teachers, subject expert, আগে নেই আছিল। এবাকার শৌ এতা পেইলা। কিন্তু এতারে কিসাদে মন্থন করিয়া তানু জ্ঞান আহরণ করতারা। ওহান শৌর গজে মি যোগ ধরিতাই, এহান ডাঙর সুযোগ আহান আছে। এপেইতে বাগাতে আমার শৌ এতার, আমার সামাজিক দ্বন্দ্ব আহান আছে, কনফিউশন আহান আছে। ওহানাত মি জিঙ্গা। আমি ইঞ্জিনিয়ারিং বা ডাক্তারি বা professional course, management কিতা কিতি এতাত পাকরানির কা বুলিয়া আমার শৌ এতা কিসাদে প্রিপারেশন নিতারা? গিরিগিথানি, কথা আহানতে মাতি, মি ইউনিভার্সিটি আগর স্কুল অফ ইঞ্জিনিয়ারিংর আটহান ইঞ্জিনিয়ারিং ডিপার্টমেন্ট মোর আন্ডারে, এত বছরর অভিজ্ঞতাত্ত মাতুরিতা। ইমে মি পরীক্ষা আহান দিয়াসিং পেইলে পেইতো বুলতে কোনোদিন না হইতে। নিয়াম বছর আহান আগেত্ত, 2 বছর আগেত্ত, নিজরে প্রিপেয়ার করানি লাগতই। এহানর কা বুলিয়া, কিসাদে করে এহানাত মি পেইতৌ। তাহলে কম্পিটিশন নিয়াম টাফ আছে। মেডিকেলও মাতিক, ইঞ্জিনিয়ারিংও মাতিক, বা ম্যানেজমেন্টও মাতিক, বা অন্য অন্য তত। এমনকি আজিকালি তো হুদ্দা আগেকার দেখিন না, ওই যে ডাক্তার ইঞ্জিনিয়ার অইলেই হবা করে চাকরি পেইতাই, হবা করে পাই অইতই, ঔহান নাগই। এবাকা আসলে সায়েন্সর যে কোনো সাবজেক্টও আজিকালি সব অনেক বহু বেশিরভাগ সব ইঞ্জিনিয়ারিং পাকরানি ইয়া করতারা। অনেকগো আছি একেবারে সায়েন্সলো পাকরিয়া এবাকা ইংলিশ বা সোশিয়োলজিলো পাকরতারা। হাব্বি সাবজেক্টও হবা করে রেজাল্ট করলে, সুরাও পেয়া ফো পারলেগা, অনার কোনো প্রবলেম নেই। হানতে এহানাত আপ্পানো হুদ্দা ডাক্তার ইঞ্জিনিয়ার যে অনাই লাগতই, এসাদে কোনো ডান্ডি নেই। বারো অনাও হাব্বি আগদে গেলে আর থক নেই। কিন্তু যেহানর কা যিকগা, আমি মেন্টাল প্রিপারেশনহান শৌ এতারতা করানি লাগতই। তানু একেবারে ধ্যানহানর দেখি, সাধনার দেখি করলে গিয়া সাকসেস অইতে গিয়া তা। এপির মাঝে আমার কনফ্লিক্ট আহান দেখা দের। কনফ্লিক্টহানতে কিহান বুললে, আমার শৌ এতার মনহানাত বা আমি বরা দিয়ারতা, আমি যে ওবিসি না, other backward class, অনুন্নত জাতি, হানতে তার কোটাও আছে না, হানতে সাধু পেতে। অর্থাৎ ওবিসির কোটাও 27%। ওগো টার্গেট করিয়া যদি শৌগো নিজরে প্রিপেয়ার করে, ওগো কিতা পারে, ও পালাও, লাগপা পারিল পালাও, ওগো খানি গজে থনা লাগে। এখন এগোই লাগতই তো বুললেতে। ওবিসি যে মেরিট লিস্টও নাও পেইতারা, ওবিসি লিস্টও নাও পেইতারা, আগদেও নাও পেইতারা। কারণ ও মতে পরিশ্রম নাও করেছি। এহান আমারতা ভুল অর পাউরি। কারণহান ইলতাই, এবাকা আমি আজি খালকরুরি। হাই আমারতা রিজার্ভেশন লাগের, এবাকা দাবিও করিয়ার, এবাকা ওবিসি আসামে নেই, আমারতা ওবিসি অনা লাগতই, এতা লাগতই, আমার শৌ শৌ মারাই চাকরি পেইতাই, এতা এতাই। মেরিট লিস্ট আনতে কিয়া নিজরে আমি ইয়ে করে নুয়ারিয়ারতা? মেরিট লিস্ট আনতে পানার কা, হাব্বির গজে অনার কা, আমারতা মেরিট নেইগো। এহানাত গিরিগিথানি খালকরি, ব্রিটিশ টাইমে আমারে এসটি প্লেন্স দেছিলা। আমারতাই অর্জুনর বংশ, আমিতে আর্য, আমিতে কিয়া পাহাড়ি অইতাঙাইতা বুলিয়া আমি না করলাং, না লইলাং, প্রতিবাদ করিয়া না লইলাং। ওতাই বারো, ও অর্জুনর বংশ তাই, ও আর্য রকতআলা উতাই বারো, আজি বারো কিয়া বারো অনুন্নত জাতি বুলতে মুরগন নিয়ালো না জিয়ার কথা। আঘাত না করের তা আমার শৌ এতার, আমার শৌ এতারে কি আমি এভারেজ মিডিওকার শৌ, হাব্বি আমার মিডিওকার শৌ বুলে খালকরিয়ার তা? বারো হুদ্দা ওবিসি নাগই। এবাকার গভর্নমেন্টে যেতা ওবিসিত না পেইতারা যেমন, বা এসসি এসটিত না পেইতারা, এতারে economically weaker section বুলে, ইডাব্লিউএস বুলিয়া, 25% reservation, extra seat দিয়া হংকরিল। আমার এতাত হাব্বিতাত উত্তর এডমিশন অর। আমারতা হুদ্দা ওবিসিত এপ্লাই করলে, আমি তো ওবিসি নাগই, সেন্ট্রাল ওবিসি। হানতে ইডাব্লিউএস কোটা হতে কে এপ্লাই না করিয়ার? ওবিসি অইলে নুয়ারতাঙাই, schedule caste, schedule tribe অইলে নুয়ারতাঙাই, ইডাব্লিউএস অইলে পারিয়ার। ওহানর প্রফর্মা ওহান অনলাইনে থার, ওহানর সার্টিফিকেটহান, যেসাদে OBC NCL certificate নিকালিয়া, non creamy layer certificate. ঠিক ওসাদে ইডাব্লিউএসর স্ট্যান্ডার্ড ফরম্যাট আহান আছে, ওহানাত নিকালানি লাগতই। এবং গিরিগিথানি যেতাই অন্যান্য ইনস্টিটিউটে গিয়া সিট না পাসি, আমার মানুষ মোরে আংকরলা, ওতারে আমি মাতলু। ও তাহলে ওবিসি নাগই, জেনারেল যে ইডাব্লিউএস সার্টিফিকেট নিকালিয়া করো। ও হলো বায়ো ইঞ্জিনিয়ারিং বা মোর নিজর বাগিনও বয়ে বাকা bio medical engineering পাকরিরি ইডাব্লিউএস কোটার মাঝে। ঠিক আছে, আজি যেতা হুনতারা তার মাঝে যেতা ইমা বাবা আছি, শৌ আছি, তানু রিজার্ভেশনর মাধ্যমে জানা মুনিলেতে ইডাব্লিউএস বা ওবিসি, যতদিন ওবিসি না পাসি, ইডাব্লিউএস কোটা হলো আমি পা পারিয়ার বা পেইতাই। কিন্তু ইডাব্লিউএসও বুলি, এসসি, এসটি, ওবিসিও বুলি, এতা কার কার রিজার্ভেশন? এতা ইলতাই মধ্যম মানর, মিডিওকার স্টুডেন্ট উতার কা। আমার সমাজে হাব্বি মিডিওকার স্টুডেন্ট নাগই। আরতা কিতা মাতে নুয়ারতৌ। মেধা শক্তির মাঝে আমি কোন জাতহানাত্ত কুম্পেত্ত আয়াসি, কিসাদে আয়াসি মাতে নুয়ার, কিন্তু সাংঘাতিক জেনেটিক পুল আগো, strong genetic intelligence পুল আগোত্ত আমার আপাবপাতা আয়াসি। ওহানলো যে কোনো জাতর লগে, যে কোনো মানর লগে আমি কম্পিট করে পারিয়ার। হুদ্দা সাধনা না করিয়ার, গভীরতা পো নুয়ারিয়ার গা, ও মতে পরিশ্রম করে নুয়ারিয়ার, আর আমি না পুয়ার কথা। কিন্তু আমি মেরিটোরিয়াস স্টুডেন্ট, আমার সমাজহান আমি বুঝিয়া আছি। তানু কিন্তু এরে OBC, EWS, SC, ST কোটা, এ কোটার এগোদে নাগই। একেবারে মেডিকেলরতাও হোক, ইঞ্জিনিয়ারিংরতাও হোক, ম্যানেজমেন্টরতাও হোক, মিট আইআইএমর টপ মেরিট লিস্টর টপে কিত্তাউ, কারণ মেরিট লিস্ট এহান হাব্বির কা ওপেন। ও ওবিসিগো বা এসসি এসটি যে মেরিট লিস্ট না থাইতাই নাই, merit is merit. আমি ঔহানাত ফৌনি লাগতই, নাইলে এরে হীনমন্যতা আহানাত আমার সমাজ এহানরে আমি শৌ এতারে আমি হীনমন্যতা আহানাত বরা দেনার দেখি অর পাউরি বুলিয়া আমি নিংকরুরি, বাকিতে গিরিগিথানিয়ে খালকরবাং। কারণ অনেক শৌ, এমনকি মোর শৌ নিঙল শৌ, তে কোনোদিন ওবিসির কোনো ফেসিলিটি নাও পাসে এবং ওবিসি বুলিয়া নাও ইকরে দিয়ার। কারণ নাও পেইতই, me non creamy layer নাও পুরুরি, হানতে জেনারেল দিয়া মেরিট লিস্টেত্ত পেয়া গেসেগা। এবাকা মোর নিঙল শৌগো ইলেকট্রনিক্সলো এনআইটি শিলচরেত্ত বিটেক করিয়া, এরপরে American computer firm আগর মাঝে তেই 2 বছর সফটওয়্যার ইঞ্জিনিয়ার চাকরি করলো। করিয়া কম্পিউটার সায়েন্সে ইন্টারেস্টেড অইলি, কম্পিউটার সায়েন্সে গেট পরীক্ষা দিয়া, গেট স্কলারশিপ পেয়া, ওদালে এবাকা বারো তেজপুর ইউনিভার্সিটিত আয়া এবাকা এমটেক করিরি, লমনি বারো বছর আহান থাই। বারো মোর মুনি শৌগো কম্পিউটার সায়েন্স ল্যাবেত্ত বিটেক করিয়া, তার নাঙহান তথাগত, তা এবাকা পুনার মাঝে উইপ্রো কোম্পানিত প্লেসমেন্ট পেয়া চাকরি করে। অর্থাৎ মি শৌ এতা হাব্বিরে, আজি ছাত্রতাই যদি এপেই হুনিয়ার, হাব্বিরে মাতুরিতা যে তুমি নিজরে কমতা নাগই, আমি কমতা নাগই, আমি কমতা নাগই। না বুদ্ধিত, না শক্তিত, না প্রতিযোগিতাত আমি আগরে জিঙাই নাথাই। দাব প্রতিযোগিতাহান যদি অর আমি ঔহানাত হাব্বিরে পিঠিত বেলিয়াই না। এসাদে সংকল্প আহানলো গেলেগা আমার সমাজহান আগবাড়িয়া যিতই। এবার নাইলে তে কিহান দেহিয়ার? এবাকা এতা পারায় মেডিকেল কলেজ আছে, ইঞ্জিনিয়ারিং কলেজ আছে, আমার শৌ কয়গই পাকরতারাতা? আমার ভিতরে দুগো তিনগই পাকরতারা, চারিগই পাকরতারা। ঠিক অসাদে medical college, Silchar medical college, Guwahati কয়গই পাকরতারাতা? আগো দুগো। উতালো সমাজহান সামগ্রিকভাবে আগবাড়িয়া যিতাঙাইতা আজিকার একবিংশ শতিকাত? না অইতই। বাংলাদেশে বরং আমারাংত হবা করে তানু বুদ্ধিমানর কামহান করেসি পাউরি, তানু এসটি ক্লেইমসর ইয়ো আনলইয়া বহুত লসি। কিন্তু অপিতর মান শৌ তারও মাতুরি, মেরিট লিস্টর কা ট্রাই করো।